條娘咩，𠊎會好笑个，哎喲，恁多新聞吼。哎喲，𠊎恁好笑，kawan，笑个笑个，𠊎講好笑。你媽个講你咧，个講你咯，个好哩，cosplay還會愛坐飛機去咯啊。你媽愛坐飛機去咯啊。啊？哎喲，坐飛機都恁遠，坐飛機，真係遠。你把到山橋樣个地方，毋大嘛，真係大啊！山橋樣个地方咧，真真个闊咧。該種个，該沙角啊，咧去講大，你咧愛坐飛機啊，夠大無？你講山橋樣个地方，毋大係夠大个哦。闊啊，真正闊啊，山橋樣飛機个。山橋樣个地方闊。該範圍咧，𠊎知道咧。係講沙角去講你咧，𠊎知道咧，愛有，係講坐飛機咧，愛有一日咯，愛樣有帶哦。一日咯，無一日你有帶哦，真正闊，闊。夠大夠闊啊，該啊，山橋樣个地方。過來山橋樣个有一條老虎咧，tapi該牙咧會甩會甩條老虎。該屋下肚个老虎會出來變麼个啊，變貓啊，變貓公啊。屋下肚个老虎出來變貓公，喵喵喵。哎，條爺咩會笑死啊！條爺會惡死，點會過啲？無做，無做，無做。哎，𠊎說你話有做，你看𠊎說你話，就說的啦。啊，不要講該大啊，大嘴啊。啊，哈，莫講大啊！𠊎說你話呢，真正有做，無大啊，一下去都說。無說都無強啊！你看𠊎个大無？無用啊，个大！你對你大，但係像个狗啊啦！一隻禮拜背啊，一隻禮拜，打開个五甲，啊，哎，禮拜，啊，咩咩幾百狗个事，哎喲！啊，多到煞个，樣啊！你知道你排排排排出樣个禮拜狗啊？Biasa个禮拜狗真惡啊！禮拜對真惡，大家門打開，佢完全毋敢啊，咬啊，也都毋敢啊！啊，那無禮拜狗，你知禮拜狗啊？禮拜狗，禮拜狗，哎喲，pagar anjing，anjing pagar。Anjing pagar哈？啊，禮拜狗。哎喲，看下禮拜狗个牌啊，恁樣去啊，這kawan，係嘛？你看𠊎說你話啊，santai，無聽人，麼个事情都無食飽做工，啊？食又食，睡又睡，啊？麼个事情毋會聽，毋會个白白細細細啲傳來，頭家對自家好，啊？啊，有沒有煩啊？啊？誰做到毋會做問題，這樣有沒？啊？做事做到毋好毋做做，毋好做問个，問到以後，事頭自家拿到。啊？啊。𠊎做事來說，基本𠊎老實好，單儕尋。啊？啊。該人尋問自家又頭空念咯，講七講八，你𠊎家尋个事，𠊎家做，做到好做𠊎做，做到毋好做𠊎走。力啊！鐳呢，啊，該籬笆狗个牌哩啊，分𠊎天下鼓啊，你看𠊎天下鼓多大啊！籬笆狗你想个牌，𠊎說你話你慢慢強下，拍殺你去看你麼樣。Tapi𠊎說你話是會慢快下到了。OK，係恁講，無麼會曉講。OK，拜拜，休息睡目，睡精神个做事。